확실히 그건 너무 많아? 너무 많아서 부담스러운데. 자, 오늘 이제 실전 등판 소감부터. 뭐 일단 편하게 던졌었던 것 같고요. 일단은 개수가 50개를 던지려고 준비했었는데 그 정도 채운 것 같아서 오늘 할 수 있는 거 다 했다고 생각하고, 그리고 나서 불펜 가서 20개 정도 더 피칭하면서 다음 경기에 개수도 올릴 수 있을 만큼 오늘 한 것 같고, 다음 이제 시범 경기 때는 한 65개 정도 던지지 않을까 생각하고 있습니다. 정식 경기는 아니었지만 그래도 한 12년 정도 만에 라운드에 섰잖아요. 오면서 느낌이나 경기장 밟으면서 기분이 좀 어떠셨어요? 똑같았었던 것 같아요. 뭐 크게 달라진 건 없는 것 같고, 재밌게 경기한 것 같아요. 최현성 선수가 점수가 류현진 선수 공을 한번 쳐보고 싶다, 청백전을 하게 되면 상대팀으로 가겠다, 그런 이야기를 호구로 밝히다가 오늘 경기에서 이제 1타를 쳤는데 이 점수는 어떠셨습니까? 안 봐주더라고요. 뭐 일단 좋은 타자고, 좋은 선수기 때문에 그것도 그 타석도 재밌었던 타석이었던 것 같고, 이제는 같이 잘해야 되기 때문에 경쟁이라기보다는 그냥 훈련의 일종이었다고 생각해요. 오늘 ABS를 적용된 스트라이크를 뽑았는데 좀 어땠어요? 좋은 파악이라든지 아니면 좀 이거는 스트라이크 줘야지 안 걸렸는데 이런 아까 소리 지르던 것 같아요, 마운드에서. 뭐 어떻게 보면은 스트라이크로 판정받을 수도 있었을 만한 공이었는데 근데 큰 어려움은 없었던 것 같아요. 큰 어려움은 없었던 것 같고, 뭐 그 한 개 빼고는 거의 다 제가 스트라이크라고 생각했던 거에 콜이 올라왔기 때문에 괜찮았었던 것 같습니다. 좀 좌우폭이 생각보다 크다라는 느낌도 좀 들던데 보면서 이게 류현진 선수에게 오히려 굉장히 호재가 아닐까 싶기도 하거든요. 좀 어떻게 느껴지나요? 딱히 그렇게 보여요. 넓게 느껴지지 않아요? 넓게 느껴지진 않았고요. 그냥 스트라이크 받을 만한 공이 스트라이크 판정을 받았던 것 같아요. 딱 한 개는 무슨 공이었었어요? 체인지업이었었던 것 같은데. 혹시 하주석 선수의 방법? 네. 작년에 좀 컵 패스트볼이 생각만큼 좀 안 됐다는 느낌이 있었거든요. 작년에 경기 보면서. 오늘은 좀 괜찮은 것 같은데 좀 컵 패스트볼은 좀 어떻게 느껴지는지 최근에. 뭐 몇 개 뭐 빠지는 것도 있었는데, 뭐 오늘 뭐 모든 구종이 그냥 뭐 전체적으로 괜찮았었던 것 같아요. 괜찮았었던 것 같고, 불펜 가서도 또 똑같이 연습하면서 아직 뭐 순조롭게 가고 있는 것 같아요. 아까 경기 전 불펜에서 박수민 코치한테 좀 뭐가 불편하다 또 그런 얘기 한 것 같은데 감독님 코치님께서는 다 똑같은 거는 적응해야지라고 하셨거든요. 좀 어떤 부분을 좀 어필한 것 같아요? 그게 그 플레이트, 피처 플레이트. 플레이트였는데, 그 오키나와에서 던졌을 때는 좀 이게 두 개가 좀 뒤에 게 좀 높아가지고, 디딜 때 좀 안 좋았었는데, 오늘은 뭐 괜찮았었던 것 같아요. 요즘 야구계에 유행하는 질문이 있어요. 류현진 복귀를 어떻게 생각하느냐. 모든 관계자들이 다 그런 질문을 받거든요. 류현진도 기사를 통해 볼 거 아니에요. 그런 거 보면서 어떤 느낌이 들어요? 뭘요? 복귀를? 여러 사람들이 네. 항상 유현진 얘기를 요즘 계속 하잖아요. 류현진 복귀 어떻게 생각하냐 질문 받으면 뭐 어떻게 해보고 싶다 이런 거를 그냥 계속 보고 있을 거 아니에요. 본인도. 어떤 느낌이 들까요? 뭐 특별한 건 없는 것 같아요. 특별하게 느끼는 건 없는 것 같고, 그래도 그냥 힘이 아직 괜찮고, 경쟁력이 있을 때 온 것 같아서,
제 스스로는 네, 만족하는 것 같아요. 오늘 문동주 선수하고 같이 피칭을 했는데 문동주 선수 피칭을 좀 어떻게 보셨는지 궁금하고, 그리고 팀 타자들, 동료 타자들을 투수가 상대하는 입장으로 오늘 겪어봤잖아요. 그럼 팀 타자들의 기량이나 컨디션은 어때 보였는지 궁금합니다. 뭐 문동 선수야 뭐 작년에도 좋은 공 많이 던졌었고 너무 재능이 많은 선수이기 때문에 그냥 제가 지금 해줄 수 있는 거는 몸 관리만 잘해라 밖에 없는 것 같아요. 그 이상으로 뭐 던지는 거를 제가 뭐 조언해 줄 거는 많이 없다고 생각하고 그 선수는 몸 관리만 잘하면은 알아서 잘할 선수라고 생각하고, 일단 타자들도 일단은 좀 오키나와 따뜻한 데 있다가 좀 쌀쌀한 데 와가지고 좀 뭐 수비라든지 뭐 타격할 때 좀 어려움이 아무래도 있을 텐데 그런 부분만 빨리 적응하면은. 근데 오늘 뭐 시합하면서 느꼈을 때는 선수들 좋은 것 같아요. 좋은 것 같고 작년부터 하면서 자신감도 어린 선수들 많이 얻었고 하다 보니까, 그리고 올해 또 좋은 타자들도 들어왔고 좋은 형들도 들어와가지고 선수들이 잘 같이 하면은 잘 하지 않을까. 물론 투수들한테 피치 클락에 대한 질문을 좀 많이 받을 것 같아요. 아무래도 경험을 해왔으니까 좀 어떻게 조언해줘요? 피치 클락에 대해서. 근데 일단은 중요한 거 뭐 주자가 없을 때는 항상 저도 뭐 이번에 오키나와에서도 총재님하고 뭐 다 얘기를 할 때도 얘기를 할 시간이 있었었는데, 일단 주자 없을 때는 전혀 문제가 없는데 만약에 피치컴이 안 들어온 상태에서 주자가 있을 때 상황이 조금 어려울 거다라는 말씀을 드리긴 했었었고, 그것도 총재님도 알고 계시더라고요. 그래서 뭐 그런 쪽에서만 좀 얘기를 해주고 있고, 주자가 나가 있을 때는 만약에 피치컴이 없는 상태에서 던진 다음에 저도 어려울 거라고 생각하고, 네, 그래서 이거는 어떻게 할 수 있는 방법은 저희는 아직까지는 없는 것 같아요. 마운드에서 던지셨을 때는 뭐 12년 전이랑 똑같았다고 했는데, 사실 오늘 연습 경기에 미디어도 정말 많이 오고 팬들도 기대가 정말 컸는데, 딱 어떻게 기분이 그냥 좀 어떠셨는지. 뭐 특별하진 않았었던 것 같아요. 뭐 일단 개막을 해봐야 좀 더 느낄 거라고 생각하고, 뭐 시범 경기 시작해서 뭐 팬분들도 경기장에 와서 응원하는 소리를 들었을 때 조금 달라지지 않을까라는 생각이 들고, 아직까지는 오늘까지는 막 크게 없었던 것 같아요. 지금 대전에서 돌아다니고 있잖아요. 이마트도 갔다 온 걸로 알고 있고, 좀 네. 팬들이 좀 알아보고 좀 막 좋아해주고 막 이러면 좀 약간 한국에 돌아오길 잘했다라는 생각이 좀 들기도 할 것 같은 거 어때요? 뭐 잘한 것 같아요. 너무 많이 반겨주셔가지고 감사하게 생각하고 있고, 그래서 저도 마찬가지로 그냥 잘 들어왔다라는 생각하고 있어요. 감독님, 유현진 선수가 4일 쉬고 등판 메이저리그를 할 때죠. 이제 뭐 원한다고 하는데 크게 그런 부분에 대해서 국내 야구랑 좀 차이는 없나요? 아직까지는 그래도 개수가 작은 편이고 그래가지고 뭐 시즌이야 당연히 뭐 6일턴 뭐 5일턴으로 한국에 있을 때처럼 가겠지만은 뭐 시범 경기에서는 뭐 좀 하루 그 정도는 뭐 전혀 문제가 될 것 같지는 않아요. 저로서는 계속 그래도 해오던 그게 있기 때문에 좀 괜찮을 것 같아요. 이게 복귀해서 이제 여기 집중하고 있는 걸 알고 있는데, 저 바다 건너에서 보라스께서 그리워한다고 이렇게 메시지를 기자들 인터뷰를 했더라고요. 좀 거기에 대한 생각은 어떻습니까? 뭐 그동안 너무 잘
잘해줬기 때문에 저도 뭐 메일도 보냈었고 그동안 고마웠었다고 얘기했었고 잘 챙겨줘서 뭐 그런 얘기는 했었던 것 같아요.